އަޅުގަނޑުމެންގެ އަމާޒަކީ، އަޅުގަނޑުމެންގެ މަޤްޞަދަކީ ކޮންމެ ދިވެހި ރައްޔިތަކީ ވެސް ތިމަންނާއަކީ ތިމަންނާގެ އަމިއްލަ ޙަލާލު މަސައްކަތުން މަސައްކަތް ކޮށްގެން އާމްދަނީ ހޯދާ ފަޚުރުވެރި ދިއްގަރު މީހެކޭ ބުނެވޭނެ ދިއްގަރު ރައްޔިތެއް އުފެއްދުން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ ދިއްގަރު މީހާ ހޯދާނަން. އަޅުގަނޑު ތިބޭފުޅުންނަށް ޔަގީންކޮށް އަރުވަނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނާ އެކީގަ މި އިންތިހާބު ކާމިޔާބު ކުރާނީ އެއްބުރުން.